హలో ఫుడీస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేనండి మీ భవానీని. ఎలా ఉన్నారు? ఇవాళ చెప్పబోయే రెసిపీ ఏంటంటే బాస్మతి రైస్ తోటి చికెన్ దమ్ బిర్యానీ ఎలా చేసుకోవాలో ఈ వీడియోలో చెప్తాను. ఈ వీడియోని మీరు లాస్ట్ వరకు కూడా స్కిప్ చేయకుండా చూడండి. చూసారు కదా, వేడిగా చికెన్ దమ్ బిర్యానీ చేసుకుని ఇలా వేసుకొని వేడిగా తింటుంటే ఉంటుంది, మజాగా సూపర్ ఉంటుంది. చూసారా, ఈ విధంగా మనం ఈ బాస్మతి రైస్ తోటి చికెన్ దమ్ బిర్యానీ ఎలా చేసుకోవాలో ఈ వీడియోలో చూద్దామా. ఇప్పుడు వీడియోలోకి వెళ్ళిపోదామా. లెట్స్ స్టార్ట్. 2 కేజీలు చికెన్ తీసుకొని శుభ్రంగా వాష్ చేసుకొని దాంట్లోకి 2 టేబుల్ స్పూన్లు సాల్ట్ వేసుకోవాలి. 2 టేబుల్ స్పూన్ సాల్ట్ వేసుకున్న తర్వాత ఇందులోకి 3 టేబుల్ స్పూన్స్ కారం వేసుకోవాలి. ఇంకా స్పైసీగా తినేవాళ్ళు ఉంటే ఇంకొక స్పూన్ యాడ్ చేసుకోవచ్చు. ఇలాగా 3 స్పూన్స్ కారం యాడ్ చేసుకున్న తర్వాత దీంట్లోకి కొద్దిగా పసుపు యాడ్ చేసుకుందాము. 1/2 స్పూన్ పసుపు వేసుకుందాము. ఈ పసుపు కూడా వేసుకున్న తర్వాత ఇందులోకి 10 లవంగాలు, 6 దాల్చిన చెక్క, 8 మరాఠీ మొగ్గలు, జాజికాయ సగం, యాలక్కాయలు 8, బిర్యానీ ఆకు 5, జాపత్రి 2, అనాస పువ్వు 5. ఇందులోకి 3 టేబుల్ స్పూన్లు అల్లం వెల్లుల్లిపాయ పేస్ట్ వేసుకోవాలి. ఇందులోకి 3 స్పూన్లు అల్లం వెల్లుల్లిపాయ పేస్ట్ వేసుకుందాం. కారం తక్కువ తినేవాళ్ళు అయితే కొద్ది తక్కువ వేసుకోవచ్చు. 1 టేబుల్ స్పూన్ చికెన్ మసాలా, 1 టేబుల్ స్పూన్ బిర్యానీ మసాలా, తర్వాత 2 కప్పులు పెరుగు కావాలంటే ఇంకో కప్పు కూడా యాడ్ చేసుకోవచ్చు, మీ ఇష్టం అది. కానీ 2 కప్పులు వేసాను నేను. తర్వాత ఒక నిమ్మకాయని మొత్తం అంతా పిండేసుకోవాలి. మొత్తం నిమ్మకాయ అంతా కూడా ఫుల్గా పిండుకోవాలి. గింజలు కూడా తీసేసుకోవాలి, గింజలను పెడితే కనుక. ఈ విధంగా మొత్తం అంతా బాగా కలపాలన్నమాట. ఈ చికెన్కి మసాలా అంతా కూడా మంచిగా పట్టించుకోవాలి. ఈ విధంగా మసాలా అంతా బాగా పట్టిన తర్వాత ఉప్పు కారం మీద ఒకసారి సరిపోయినది ఒకసారి చూసుకోవాలి. సరిపోకపోతే కొంచెం ఉప్పు యాడ్ చేసుకోవచ్చు, కారం యాడ్ చేసుకోవచ్చు. ఇప్పుడు దీంట్లోకి పుదీనా ఆకు కూడా వేసుకుందాం. పుదీనా ఆకు కూడా వేసుకొని మొత్తం అంతా ఒకసారి కలుపుకొని మొత్తం అంతా బాగా మిక్స్ చేసుకోవాలి. బాగా మిక్స్ చేసుకున్న తర్వాత దీన్ని 1 గంట సేపు పక్కన పెట్టుకొని మ్యారినేట్ చేసుకోవాలి. ఫ్రిడ్జ్లో అయినా పెట్టుకోవచ్చు, బయట అయినా పెట్టుకోవచ్చు. ఇప్పుడు ఈ విధంగా కలిపేసాం కదా, ఇప్పుడు మూత పెట్టి దీన్ని 1 గంట సేపు మ్యారినేట్ చేసుకుందాం. నెక్స్ట్ తర్వాత ప్రాసెస్ ఏంటో చూద్దాం. ఇప్పుడు ఒక గిన్నెలోకి వాటర్ వేసుకొని దాంట్లోకి మొత్తం బిర్యానీ దినుసులు ముందుగా వేసుకున్నాం కదా, అలాగే ఇందులో కూడా బిర్యానీ దినుసులన్నీ వేసుకోవాలి. ఒక 4 బిర్యానీ ఆకులు, దాల్చిన చెక్క, యాలక్కులు, లవంగాలు, జాపత్రి, జాజికాయ, అనాస పువ్వు, ఇవన్నీ కూడా మొత్తం అన్నీ కూడా వేసేసుకోవాలి. వేసుకున్న తర్వాత ఇందులోకి ఇప్పుడు రుచికి సరిపడా సాల్ట్ వేసుకోవాలి. దీనికి రుచికి సరిపడా కల్లుప్పు అన్న వాడుకోవచ్చు, సాల్ట్ అన్న వేసుకోవచ్చు. రుచికి అంటే వాటర్ మనం అందులో రైస్ వేసినప్పుడు వాటర్కి చక్కగా సరిపడా ఉండాలి. దాంట్లోకి ఇప్పుడు 1 స్పూను ఆయిల్ వేసుకుందాం. అది మరుగుతుండగా మనం ఈలోపు బియ్యాన్ని కడుక్కుందాము. ఒక 3 లోటాలు నేను బియ్యం వేసాను, అంటే 1.5 కేజీ రైస్ అనమాట, బాస్మతి రైస్ ఇది. దీన్ని నీళ్ళేసా బాగా కడుక్కొని ఒక అరగంట సేపు కానీ గంట సేపు కానీ నానబెట్టుకోవాలి. ఈ విధంగా నానబెట్టుకొని పక్కన పెట్టుకుందాం. తర్వాత బాండీ పెట్టుకొని ఆయిల్ వేసుకొని నెయ్యి వేసుకోవాలి. ఈ 2 బాగా మరిగిన తర్వాత ఉల్లిపాయలు, సన్నగా చీలుకొని ఉల్లిపాయలు 3 ఉల్లిపాయలని కట్ చేసుకొని వేసుకోవాలి. ఈ ఉల్లిపాయలు కొంచెం మంచిగా బ్రౌన్ కలర్ వచ్చే వరకు కూడా ఫ్రై చేసుకోవాలి. ఈ విధంగా ఫ్రై చేసుకున్న తర్వాత మనం ముందుగా మ్యారినేట్ చేసుకున్న చికెన్ ఉంది కదా, చికెన్ తీసేసుకొని ఇందులో వేసేసుకోవాలి. చికెన్ తీసుకొని ఇందులో వేసుకున్న తర్వాత ఒకసారి మొత్తం అంతా ఒకసారి మంచిగా కలుపుకోవాలి. ఈ విధంగా కలుపుకోవాలి. కలుపుకున్న తర్వాత సిమ్లో పెట్టి మగ్గించుకుంటూ ఉండాలి. కొంచెం వాటర్ అనేది ఎక్కువ ఉంటుంది కదా చికెన్లో,
ఈ వాటర్ కొంచెం దగ్గర ఎగిరే వరకు కూడా కొంచెం మగ్గించుకోవాలి. తర్వాత మళ్ళీ వాటర్ ఎలాగుందో చూద్దాం. వాటర్ మసులుతుంది కదండి, ఇంకొంచెం బాగా కొత్తలాడుతూ ఉడికిన తర్వాత అప్పుడు ఇందులోకి మనం ముందుగా నానబెట్టుకున్న రైస్ ఉంది కదా, అందులో వాటర్ తీసేసి ఇందులో వేసుకొని ఉడికించుకోవాలి. ఉడుకుతుండగా ఈ చికెన్లోకి మళ్ళీ చికెన్ మసాలా, బిర్యానీ మసాలా రెండు కూడా వేసుకోవాలి. వేసుకొని మళ్ళీ ఒకసారి కలుపుకోవాలి. ఈ విధంగా మొత్తం అంతా ఒకసారి బాగా కలుపుకోవాలి. ఈ రైస్ అనేది ఉడుకుతూ ఉండాలో పక్కనేమో ఈ చికెన్ కూడా కాసేపు సిమ్లో పెట్టి మగ్గించుకోవాలి. రైస్ ఉడికేటప్పుడు ఏంటంటే ఒక 70% ఉడకాలన్నమాట. ఫస్ట్ ఒక 70% ఉడకాలి. అంటే కొంచెం బియ్యం పట్టుకోగానే ఆ రైస్ పట్టుకోగానే టక్మంటూ ఇరిగిపోవాలి. ఈ విధంగా 70% ఉడికిన తర్వాత స్ట్రైనర్ తోటి కొద్దిగా వాటర్ ఇంకిపోయి తీసి ఈ చికెన్ మీద పరుచుకోవాలి. చికెన్ మీద మొత్తం అంతా కూడా ఒకసారి పరుచుకోవాలి. ఈ విధంగా పరుచుకున్న తర్వాత ఇంకో 10 నిమిషాలు దాన్ని మళ్ళీ మగ్గనివ్వాలి. ఇంకో 10 నిమిషాలు మగ్గితే 80% ఉడుకుతుంది. ఆ 80% ఉడికిన తర్వాత మళ్ళీ వేసుకోవాలన్నమాట. దీన్ని చూసారు కదా. ఇప్పుడు మళ్ళీ ఇందాక మీద కొంచెం మెత్తగా ఉడికింది కదా, ఇప్పుడు దీన్ని మళ్ళీ మనం లేయర్ కింద వేసుకోవాలి. ఈ లేయర్ కింద వేసుకున్న తర్వాత దీంట్లోకి మనం పుదీనా, కొత్తిమీర ముందు ఒలుచుకొని పెట్టుకుంటాం కదా, ఆ పుదీనా కొత్తిమీర దీనిపైన జల్లుకోవాలి. పుదీనా కొత్తిమీర జల్లుకున్న తర్వాత ఇందులోకి చికెన్ మసాలా, బిర్యానీ మసాలా రెండు కూడా పైన కొంచెం కొంచెం జల్లుకోవాలి. ఈ విధంగా జల్లుకున్న తర్వాత రైస్ ఇంకా కొంత ఉడుకుతుంది కదా, ఆ వంతు కూడా ఇప్పుడు వడగట్టేసుకోవాలి. ఈ వాటరు కొంచెం దాంట్లోకి వడగట్టుకోవాలన్నమాట. మొత్తం వంపేసుకోకూడదు. మొత్తం అంతా రైస్ అంతా ఇంకా వాష్ చేసుకొని ఇందులో వేసేసుకోవాలి. అందులో ఉన్న వాటర్ని కొంచెం ఉంచుకోవాలన్నమాట, ఆ గంజి వాటర్ని. ఆ గంజి వాటర్ తాగితే కూడా బాగుంటుందండి, సూప్ లాగా. ఎప్పుడైనా టేస్ట్ చేయండి ఎవరన్నా సరే, చేయకపోతే కనుక అది చాలా టేస్టీగా ఉంటుంది. ఆ సూప్ లాగా ఉంటుంది అనమాట తాగితే కనుక ఇందులో ఉన్న గంజి వాటర్. ఇప్పుడు ఈ లేయర్ అంతా వేసేసుకున్నాం కదా, అందులో చికెన్ మసాలా, బిర్యానీ మసాలా, కొత్తిమీర, పుదీనా, తర్వాత ఇందులో వాటర్ ఉంచాలని చెప్పాను కదా, గంజి వాటర్, అది చిన్న గ్లాసుడు వాటర్ వేసుకోవాలి. వేసుకున్న తర్వాత అందులో కొద్దిగా నెయ్యి యాడ్ చేసుకోవాలి. ఈ విధంగా నెయ్యి కూడా మొత్తం మనకు ఎంత కావాలో వేసుకోవాలంటే, ఎక్కువ కావాలి తక్కువ కావాలి చూసుకొని టేస్ట్కి తగ్గట్టుగా వేసుకోవాలి. తర్వాత గ్లాసులకు కుంకుమ పువ్వు వేసుకొని పాలు వేసుకొని నానబెట్టుకున్న తర్వాత అది ఇందులో వేసుకోవాలి. ఇవన్నీ వేసుకున్న తర్వాత దీని మీద మూత పెట్టి 10 నిమిషాలు మగ్గనివ్వాలి. 10 నిమిషాలు హై ఫ్లేమ్లో మగ్గనివ్వాలి. తర్వాత 10 నిమిషాలు లో ఫ్లేమ్లో మగ్గనివ్వాలి. ఈ 2 సార్లు మగ్గిన తర్వాత స్టవ్ ఆఫ్ చేసేసుకోవాలి. స్టవ్ ఆఫ్ చేసుకొని 10 నిమిషాలు దాన్ని వదిలేయాలన్నమాట. అలాగా వదిలేసిన తర్వాత వేడివేడిగా దమ్ బిర్యానీ, చికెన్ దమ్ బిర్యానీ రెడీ అయిపోయింది. చూసారా, చూస్తుంటేనే నోరు ఊరుతుంది కదా. ఈ విధంగా మీరు కూడా ఒక్కసారి ట్రై చేయండి. నా వీడియోస్ మీరు ఎవరైనా ఫస్ట్ టైం కానీ చూసినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, బెల్ బటన్ క్లిక్ చేయండి. బెల్ బటన్ ఆల్లో పెట్టుకోవడం వల్ల నేను ఏ వీడియో పెట్టినా సరే మీకు నోటిఫికేషన్ అనేది వస్తుంది. చూసారా, ఎమ్మీ చికెన్ దమ్ బిర్యానీ రెడీ అయిపోయింది కదా. అలా వేడివేడిగా తింటుంటే బాబ్బా ఎంత అన్నమైనా సరే తినేయచ్చు అనమాట. అంత టేస్టీగా ఉంటుంది బిర్యానీ. ఒక్కసారి ట్రై చేయండి. ట్రై చేస్తే ఎలాగొచ్చింది అనేది నా కామెంట్ బాక్స్లో తెలియపరచండి. ఎమ్మీ చికెన్ బిర్యానీ రెడీ. మరిన్ని వీడియోస్ కోసం వెయిట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్. కొత్త రెసిపీతో మళ్ళీ కలుద్దాం.